హాయ్, నా పేరు గోపి. మహాప్రస్థానం ప్రతిజ్ఞ. పొలాలన్నీ హలాల దున్ని ఇలాతలంలో హేమం పిండగా జగానికంతా సౌఖ్యం నిండగా విరామం మెరుకకు పరిశ్రమించే బలం దరిద్రికి బలి కావించే కర్షక వీరుల కాయం నిండా కాలవ కట్టే ఘర్మజలానికి ఘర్మజలానికి ధర్మజలానికి ఘర్మజలానికి ఖరీదు లేదోయ్. నరాల బిగువు కరాల సత్తువ వరాల వర్షం కురిపించాలని ప్రపంచ భాగ్యం వర్ధిల్లాలని గనిలో వనిలో కార్ఖానాలో పరిక్రమిస్తూ పరిప్లవిస్తూ ధనిక స్వామికి దాస్యం చేసే యంత్రభూతముల కోరలతోమే కార్మిక వీరుల కన్నుల నిండా కనకనమండే గలగల తొనకే విలాపాగ్నకులు విషాదాసురులకు ఖరీదు కెట్టే షరాబులేడోయ్. నిరపరాధులై దురదృష్టంసే చెరసాలలో చిక్కేవాళ్ళు లోక రాక్షసుల పదగట్టనచే కొనప్రాణంతో కనలేవాళ్ళు కష్టం చాలక కడుపు మంటలే తెగించి సమ్మెలు కట్టేవాళ్ళు శ్రమ నిష్ఫలమై జని నిష్ఠూరమై నూతిని గోతిని వెదికేవాళ్ళు అనేకులింకా అభాగ్యులంతా అనాథులంతా అశాంతులంతా దీర్ఘశ్రుతులు తీవ్రధ్వనితో విప్లవ శంఖం వినిపిస్తారోయ్. కావున లోకపు టన్యాయాలు కాల్చే ఆకలి కూల్చే వేదన దారిద్ర్యాలు దౌర్జన్యాలు పరిష్కరించే బహిష్కరించే బాటలు తీస్తూ పాటలు వ్రాస్తూ నాలో కదిలే నవ్య కవిత్వం కార్మిక లోపకు కళ్యాణానికి శ్రామిక లోపకు సౌభాగ్యానికి సమర్పణంగా సమర్చనంగా త్రిలోకాలలో త్రికాలాలలో శ్రమైక జీవన సౌందర్యానికి సమానమైనది లేనే లేదని కష్టజీవులకు కర్మవీరులకు నిత్యమంగళం నిర్దేశిస్తూ స్వస్తివాక్యములు సంధానిస్తూ స్వర్ణవాద్యములు సంభ్రావిస్తూ యథార్థ జీవిత యథార్థ దృశ్యం పునాదిగా జనించబోయే భావి వేదముల జీవనాదములు జగత్తుకంతా చౌలిస్తానోయ్. కమ్మరి కొలిమి కొమ్మరి చక్రం జాలరి పగ్గం సాలెల మగ్గం శరీర కష్టం స్ఫురింపజేసే గొడ్డలి రంపం కొడవలి నాగలి సహస్రవృత్తుల సమస్త చిహ్నాలు నా విరుతించే నా వినిపించే నవీన గీతికి నా విరచించే నవీన రీతికి భావం భాగ్యం ప్రాణం ప్రణవం. మహాప్రస్థానం ప్రతిజ్ఞ. పొలాలన్నీ హలాల దున్ని ఇలాతలంలో హేమం పిండగా జగానికంతా సౌఖ్యం నిండగా విరామమెరుగక పరిశ్రమించే బలం దరిద్రికి బలి కావించే కర్షక వీరుల కాయం నిండా కాలవ కట్టే ఘర్మజలానికి ధర్మజలానికి ఖరీదు లేదోయ్. నరాల బిగువు కరాల సత్తువ వరాల వర్షం కురిపించాలని ప్రపంచ భాగ్యం వర్ధిల్లాలని గనిలో వనిలో కార్ఖానాలో పరిప్లవిస్తూ ధనిక స్వామికి దాస్యం చేసే యంత్రభూతముల కోరలతోమే కార్మిక వీరుల కన్నుల నిండా కనకన మండే గలగల తొనకే విలాపాగ్నులకు విషాదాస్త్రులకు ఖరీదు కట్టే షరాబులేడోయ్. నిరపరాధులే దురదృష్టంసే చెరసాలలో చిక్కేవాళ్ళు
లోహరాక్షసుల పదగట్టనచే కొనప్రాణంతో కలలేవాళ్ళు కష్టం చాలక కడుపు మంటలే తెగించి సమ్మెలు కట్టేవాళ్ళు శ్రమ నిష్ఫలమై జని నిష్ఠూరమై నూతిని గోతిని వెదికేవాళ్ళు అనేకులింకా అభాగ్యులంతా అనాథులంతా అశాంతులంతా దీర్ఘశృతిలో తీవ్రధ్వనితో విప్లవ శంఖం వినిపిస్తారోయ్ కావున లోకపుటన్యాయాలు కాల్చే ఆకలి కూల్చే వేదన దారిద్ర్యాలు దౌర్జన్యాలు బహిష్కరించే బాటలు తీస్తూ పాటలు రాస్తూ నాలో కదలే నవ్య కవిత్వం కార్మిక లోపకు కళ్యాణానికి శ్రామిక లోపకు సౌభాగ్యానికి సమర్చనంగా త్రిలోకాలలో త్రికాలాలలో శ్రమైక జీవన సౌందర్యానికి సమానమైనది లేనే లేదని కష్టజీవులకు కర్మవీరులకు నిత్యమంగళం నిర్దేశిస్తూ స్వస్తివాక్యములు సంధానిస్తూ స్వర్ణవాద్యములు సంభ్రావిస్తూ యథార్థ జీవిత యథార్థ దృశ్యం పునాదిగా ఇక జనించబోయే భావి వేదముల జీవనాదములు జగత్తుకంతా చవులిస్తానోయ్ కుమ్మరి కొలిమి కుమ్మరి చక్రం జాలరి పగ్గం సాలెల మగ్గం శరీర కష్టం సురింపజేసే గొడ్డలి రంపం కొడవలి నాగలి శాస్త్రవృత్తుల సమస్త చిహ్నాలు నా వినిపించే నా వినిపించే నవీన గీతికి నా విరసించే నవీన రీతికి భావం భాగ్యం ప్రాణం ప్రణవం మహాప్రస్థానం బాటసారి కూటి కోసం కూలి కోసం పట్టణంలో బ్రతుకుదామని తల్లి మాటలు చెవిన పెట్టగా బయలుదేరిన బాటసారికి 3 రోజులు ఒక్క తీరుగా నడుస్తున్న దిక్కు తెలియక నడి సముద్రపు నావరీతిగా సంసలిస్తూ దిగులు పడుతూ దీనుడవుతూ తిరుగుతుంటే చండం తీవ్రం జ్వరం కాస్తే భయం వేస్తే ప్రలాపిస్తే మబ్బు పట్టి గాలి కొట్టి వాన వస్తే వరద వస్తే చిమ్మ చీకటి క్రమ్ముకొస్తే దారి తప్పిన బాటసారికి ఎంత కష్టం కళ్ళు వాకిట నిలిపి చూసే పల్లెటూళ్ళలో తల్లి ఏమని పలవరిస్తోందో చింత నిప్పులలాగు కన్నుల చెరిగిపోసే మంటలెత్తగా గుండు సూదులు గుచ్చినట్లే శిరోవేదన అతిశయించగా రాత్రి నల్లని రాతి పోలిక గుండె మీదనే కూరుచుండగా తల్లి పిలిచే కళ్ళ దృశ్యం కళ్ళ ముందట గంతులేయగా చెవులు సోకని పిలుపులేవో తలుచుకుంటూ కలతకంటూ తల్లడిల్లే కెల్లగిల్లే పల్లటిల్లే బాటసారికి ఎంత కష్టం అతని బ్రతుకున కదే ఆఖరు గ్రుడ్డి చీకటిలోను గోబలు గోకరించాయి వాన వెలిసి మబ్బులో ఒక మెరుపు మెరిసింది వేగుజామును తెలియజేస్తూ ఓడికోసింది విడిన మబ్బుల నడుము నుండి వేగుచుక్క వెక్కిరించింది బాటసారి కలేబరంతో శీతవాయువు ఆడుకుంటుంది పల్లెటూళ్ళలో తల్లికేదో పాడుకలలో పేగు కదిలింది మహాప్రస్థానం బాటసారి నుండి మళ్లించబడింది కూటి కోసం కూలి కోసం పట్టణంలో బ్రతుకుదామని తల్లి మాటలు చెవిన పెట్టగా బయలుదేరిన బాటసారికి 3 రోజులు ఒక్క తీరుగా నడుస్తున్న దిక్కు తెలియక నడి సముద్రపు నావరీతిగా సంసలిస్తూ దిగులు పడుతూ దీనుడవుతూ తిరుగుతుంటే చండం
తీవ్రం జ్వరం కాస్తే, భయం వేస్తే ప్రలాపిస్తే, మబ్బు పట్టి గాలి కొట్టి, వాన వస్తే వరద వస్తే, చెమ్మ చీకటి క్రమ్ముకొస్తే, దారి తప్పిన బాటసారికి ఎంత కష్టం కళ్ళు వాగిట నిలుపు చూసే, పల్లెటూళ్ళలో తల్లి ఏమని పలవరిస్తుందో, చింతనిప్పులలాగు కన్నులా చెరిగిపోసే మంటలెత్తగా, గుండు సూదులు గుర్చినట్లే శిరోవేదన అధిశమించగా, రాత్రి నల్లని రాతి పోలిక గుండె మీదనే కూర్చుండగా, తల్లి పిలిచే కళ్ళ దృశ్యం కళ్ళ ముందట గంతులేయగా, చెవులు సోకని పిలుపులేవో తలుచుకుంటూ కలతకంటూ, తల్లడిల్లే కెల్లగిల్లే పల్లెటిల్లే బాటసారికి ఎంత కష్టం, అతని బ్రతుకున కదే ఆఖరు, గుడ్డి చీకటిలోనూ గోబల గూకరించాయి, వాన వెలసి మబ్బులో ఒక మెరుపు మెరిసింది, వేగుజామును తెలియజేస్తూ కోడి కూసింది, విడిన మబ్బుల నడుము నుండి వేగుచుక్క వెక్కిరించింది, బాటసారి కళేబరంతో శీతవాయువు ఆడుకుంటోంది, పల్లెటూళ్ళలో తల్లికేదో పాడుకలలో పేగు కదిలింది. థ్యాంక్ యూ.